موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا ساتھ جانے کے لیے؟ کون ہوگا یار تیرا ساتھ جانے کے لیے؟ موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت موت تیرا ابتدائے زندگی۔ مسافر ہر کجا باشد، وطن را یاد می‌دارد۔ چو بلبل در قفس باشد، چمن را یاد می‌دارد۔ সম্মানিত উপস্থিত, ডরুয়ারলি আল এহসান ফাউন্ডেশনের উদ্যোগে ওয়াজ মাহফিলের সম্মানিত সভাপতি, উপস্থিত মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, ফর্দানশীন, জাকেরা, শাকেরা, আলেমা, আবেদা, মা ও বইনঅল, আল্লাহ তাআলার কাছে লাখ কোটি শুকরিয়া যে আল্লাহ আঁরে অনরে আইয়েরে ফেন্ডলত্তরে বইয়েরে আল্লাহ, আল্লাহর রসুলর হতা ফুনিবাল্লাই তৌফিক দিয়্যে, এই হতাল্লাই শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ তাআলা আঁরা অনরে তৌফিক দিয়্যে যে এ হতাল্লাই আইত ফাইজ্যি, তৌফিক ন দিলে আইত ন ফারে। আল্লাহ তাআলা আঁরা অনরে এই দুনিয়ার মাইধ্যে ফাটাইয়্যে কিল্লাই, সময় কম, সংক্ষিপ্ত সময়। এই দুনিয়ার মাইধ্যে আঁরা অনরে ফাটাইয়্যে কিল্লাই, কি হাজ গরন ফরিবো, কি হাজ গরন ফইত্তো ন, মানা গইজ্যে আল্লাহ, আল্লাহর রসুলে, ইন বিয়াক্কিন আঁত্তে অনত্তে জানিয়েরে এই জীবন ইয়ান ফরিচালনা গরন ফরিবো। উগ্গা মানুষ এক্কান ঘর বাঁধে, ঘর ইয়ান বাঁধিবার এক্কান উদ্দেশ্য থাকে। এক্কান ব্যবসা বাণিজ্য গরে, এই ব্যবসা বাণিজ্যর এক্কান উদ্দেশ্য থাকে। মানুষ ইবে আঁরা অনরা দুনিয়ার মাইধ্যে যা হাজ গরি, বিয়াক্কিনর এক্কান উদ্দেশ্য থাকে। ফরিবার লই, ফরিজন লই সুখে শান্তি থাকন। গাড়ি চলাত যিতাত্তো এক্কান উদ্দেশ্য আছে, ট্যাক্সি চলাত যিবাত্তো এক্কান উদ্দেশ্য আছে। অর্থাৎ পৃথিবীত ফতিটা মানুষর যে হাজ গরিবো গরক এক্কান উদ্দেশ্য থাকে। উদ্দেশ্য ছাড়া হনো হাজ কিয়ে ন গরে। এহন আঁরা অনরে এই দুনিয়ার মাইধ্যে সৃষ্টি গরনর হারন্নান কি? দুনিয়ার মাইধ্যে ফাটানর হারন্নান কি? আল্লাহ তাআলা কিল্লাই ফাটাইয়্যে ইয়ান আল্লাহ কুরআনর মাইধ্যে হই দের, وما خلقت الجن والإنس إلا ليعبدون। মনোযোগ দিয়েরে হতাগান আঁরা ফুনি। আঁরে অনরে আল্লাহ তাআলা হদ্দে কি, জিন জাতি, মানুষ আর জিনরে আঁই সৃষ্টি গইজ্যি যে একমাত্র আঁর এবাদত গরিবাল্লাই, আঁর গোলামি গরিবাল্লাই, আঁর হাছে মাথা নত গরিবাল্লাই। তইলে হার এবাদত গইজ্জুম যে? একমাত্র আল্লাহ। হার গোলামি গইজ্জুম যে? একমাত্র আল্লাহ। হার হাছে মাথা নত গইজ্জুম? একমাত্র আল্লাহ। যা চাইয়ুম, হার হাছে চাইয়ুম? আল্লাহর হাছে চাইয়ুম। আল্লাহ তাআলা রব্বুল ইজ্জত এলে সব কিছুর একমাত্র এবাদত গইজ্জুম যে আল্লাহ। আল্লাহ ইবা হন? আল্লাহর ফরিচয় কি? আল্লাহ কোরআনর অনেক আয়াতর মইধ্যে আল্লাহর সমস্ত ফরিচয় দি গেইয়ে। আল্লাহ তাআলা হঅদ্দে কি, আঁরে তোঁয়ারা ন চিনো না, আঁই হন? আল্লাহ হঅর। হয় যে, যিবা নাকি এই পৃথিবীর বাদশা, এই পৃথিবীর মালিক, যিবা নাকি হায়াত আর মওতরে সৃষ্টি গইজ্জে। হায়াত এক্কান জিনিস, মৃত্যু এক্কান জিনিস। এলে আল্লাহ হন, যিবা মৃত্যুরও সৃষ্টি গইজ্জে, হায়াতরও সৃষ্টি গইজ্জে। মানুষ আঁরা অনরা ইন মইধ্যে বইস্যি, আল্লাহ তাআলা রব্বুল ইজ্জতে আঁরারে, অনস্তিত্ব আছিলাম আঁরা, অস্তিত্বর মইধ্যে আইন্যে ইবা হন? আল্লাহ। আঁরার হনো অস্তিত্বই ন আছিল। অস্তিত্বর মইধ্যে আইন্যে যে হনে? আল্লাহ। আল্লাহ তাআলা হঅর কি? الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. হয়তো তোঁয়ারার রব, যিবা তোঁয়ারারে, যিবা নাকি মৃত্যুও সৃষ্টি গইজ্জে, হায়াতও সৃষ্টি গইজ্জে। ইয়ানর অর্থ কি? অনস্তিত্বত্তুন অস্তিত্বর মাইধ্যে আইন্যে যে হনে? আল্লাহ। আঁরার হনো অস্তিত্ব আছিল না? তাইলে মৃত্যু অনস্তিত্ব, জীবন অস্তিত্ব। আঁরা অনরা হন্ডে আছিলাম? হত্তুন আইস্যি, হত্তুন আইন্যি, জীবন দান গইজ্জে ইবা একমাত্র হন? আল্লাহ। ইবা হন? আল্লাহ। মৃত্যু হারে হয়? আঁরার শরীরত্তুন যে রুহগান আছে, এই রুহগান শরীরত্তুন বাইরে গেলি গই, মানুষ ইবারে কি হয়? মৃত্যু হয়। মানুষ ইবারে যেত্তে রুহ ইয়ান বডির মাইধ্যে থাকে, মানুষ ইবারে কি হয়? জীবিত হয়। এলিলে আঁরা যে মৃত্যু অইয়ুম, এবার আইয়ুম, ইন সৃষ্টি গইজ্জে যে হনে? আল্লাহ। প্রশ্ন আইত ফারে, আল্লাহ তাআলা মৃত্যুও কিল্লাই সৃষ্টি গরিল, জীবনও কিল্লাই সৃষ্টি গরিল? প্রশ্ন আইয়ের না ন আইয়ের? এই দুনুয়ান সৃষ্টি গরনর কারণ আল্লাহ তাআলা বয়ান গরের। ইয়ানর উদ্দেশ্য ইয়ান কি? এই দুনুয়ান, হন দুনুয়ান? মৃত্যু কিল্লাই সৃষ্টি গরিল, হায়াত কিল্লাই কি গরিল? সৃষ্টি গরিল। আল্লাহ তাআলা হঅর, জীবন ইয়ান আঁরা 60-70 বছর হায়াত যিয়ান দিয়ি, এইয়ান কিল্লাই দিয়ি? আল্লাহ তাআলা কোরআনর মধ্যে বয়ান ফরমার, الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। আল্লাহ তাআলা বয়ান ফরমার, হয় যে আঁই মৃত্যু আর জীবন সৃষ্টি গইজ্জি যে কিল্লাই জানো নি? তোঁয়ারারে ফরীক্ষা গরিবার লাই। আঁরারে কি গরিবার লাই? ফরীক্ষা গরিবার লাই। কি ফরীক্ষা? أحسن عملا. أحسن عملا. হনে উত্তম আমল গরে। হনে কি গরে? উত্তম হাজ গরে, ভালা হাজ গরে, ইয়ান ফরীক্ষা গরিবার লাই আঁই মৃত্যু আর জীবন ইয়ান কি গইজ্জি যে? সৃষ্টি গইজ্জি যে। আল্লাহ তাআলা ইন মাইদ্দে أحسن عملا হইয়ে, উত্তম আমল হনে গরে ইয়ান চাইবার লাই। আমল হনে বেশি গরে ইয়ান ন হয়। আল্লাহ তাআলা আমল হনে বেশি গরে ইয়ান ন হয়। হনে উত্তম আমল গরে, ভালা হাজ গরে, হার আমলর মইধ্যে এখলাস বেশি, এখলাসর সহিত আমল গরে, ইয়ান চাই বুঝে। তইলে মৃত্যু ইয়ান অনিবার্য। এতল্লাই মৃত্যুল্লাই সব সময় ফস্তুত থাহন ফরিবো। এতল্লাই শায়েরে হয় কি, موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا ساتھ جانے کے لیے۔ মৃত্যুরে দূরে মনে ন গইজ্জো। মৃত্যু ইয়ান সব সময় হাছে। আঁই যহন ইত বইস্যি যে, ঘরত্তুন আইয়েরে, ইয়ত্তুন যে উডি ঘরত যাইবেন, ইয়ান কিয়ত্তে ভরসা আছে না? কিয়ত্তে নাই। মৃত্যুল্লাই সব সময় কি থাহন ফরিবো? ফস্তুত থাহন ফরিবো। হন সমত ডাক আইয়্যে, হন অবস্থার মইধ্যে মৃত্যুবরণ গইত্তে লাইগ্গুন, একটু চিন্তা গরন। আঁর যঅনর আগে দুনিয়ার মইধ্যে আদম আলাইহিস সালামত্তুন লই এ ফইয্যন্ত যারা মৃত্যুবরণ গইজ্জে, ইতারা হন্ডে এহন? খবর শুইনর অই? কত হাজার বছর, কত কুটি বছর তারা কবরর মইধ্যে শুই রইয়ে। আঁর যঅনর মৃত্যু যদি অয়, আঁরাত্তে হতদিন এই কবরর মইধ্যে শুই থাহন ফরিবো, হিসাব আছে না? কবর ইবে কি রকম? একটু চিন্তা গরি বুঝি চঅন। আঁরা মাহফিলত যাই, ওয়াজ ফুনি, আঁরার হনো ফরিবর্তন ন অর। একটু চোখ বন্ধ গরি চিন্তা গরন, কবর ইবে হতটুকু জাগা। কবরত শুই দঅনর, শুয়াই দঅনর ফর উদ্দি কি দে? ইয়ার ফরে কি দে? ইয়ার ফরে কি দে? দিয়েরে এন্ডে কিয়া থাকে কি না? কিয়া থাইক্তো নু? এ হতাল্লাই আল্লাহ তাআলা কোরআন পাকর মইধ্যে অন্য আয়াতর মইধ্যে বয়ান ফরমার, فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. মৃত্যু ইয়ান যেত্তে আইবো, সময় যেত্তে শেষ অই যাইবো, لا يستأخرون ساعة ولا يستقدمون. সামনেও যাইতো নু, ফিছনেও যাইতো নু। যে মুহূর্তত আল্লাহর হুকুম অয়, এই মুহূর্তর মইধ্যে আল্লাহ তাআলা রুহ ইয়ান কবজ গরিবো, ফেরেশতা অক্কলে কবজ গরিবো। মনে গরন এহন মৃত্যু অইয়ে, মৃত্যু অনর ফরে সব বেয়াক্কুন একত্রিত অই যায়গই। একত্রিত অইয়েরে বেয়াক্কুনে কবরত জানাজা ফরি কবরত হতক্কন দিবো, ইয়ান লই বেয়াক্কুন বৈঠক অই যায়গই। অনর রুহ যঅনর সাথে সাথে বেয়াক্কুনে চিন্তা গরে যে ইবারে হন সময়র মইধ্যে যত তাড়াতাড়ি ফারি কি গরি দি, দফন গরি দি। একটু চিন্তা গরন না, এই মুহূর্তত যদি এন্তেকাল অয়, যত তাড়াতাড়ি বেয়াক্কুনে উদ্দি কাফর এক্কান দি অনরে শোয়াই রাকিবো, বেয়াক্কুন ব্যস্ত অই যাইবো গই। এ হতাল্লাই মৃত্যু ইয়ানর লাই সব সময় ফস্তুত থাহন ফরিবো। আঁরা মনে গইজ্জি যে কি মৃত্যু অই যালি গই জীবন শেষ অই গেইয়ে। না, না, জীবন শুরু অইয়ে যে। موت کو سمجھا ہے غافل اختتامِ زندگی، در حقیقت موت تیرا ابتدائے زندگی۔ এ হতাল্লাই যে যেইত আছি, ফত্যেক জনে মৃত্যুল্লাই ফস্তুত থাহন ফরিবো। মৃত্যু ইয়ান আইবো, হনো সন্দেহ নাই, হনো সন্দেহ নাই, হনো সন্দেহ নাই। হঁত্তে আইবো, ইয়ান হনে জানে? আল্লাহ তাআলা জানে। ইয়ানল্লাই ফস্তুত থাহন মানি আমল গরন, ফস্তুত থাহন মানি নিজর জীবনরে সুন্দর গরি সাজন। মৃত্যুল্লাই ফস্তুত থাহন মানি আল্লাহ, আল্লাহর রসুলে যেরকম হইয়্যে এরকম গরি চলন। এল্লাই আল্লাহ তাআলা মৃত্যু ইয়ান সৃষ্টি গইজ্জে যে কিল্লাই, হায়াত ইয়ান সৃষ্টি গইজ্জে যে কিল্লাই? আঁরারে ফরীক্ষা গরিবাল্লাই। আঁরারে কি গরিবাল্লাই? ফরীক্ষা গরিবাল্লাই। কি ফরীক্ষা? হনে উত্তম আমল গরে ইয়ান কি গরিবাল্লাই? ফরীক্ষা গরিবাল্লাই। এ হতাল্লাই আঁরা যিয়ান আমল গইজ্জুম ইয়ান এখলাসর সাথে গইজ্জুম। আমল হম অক, এবাদত হম অক, কিন্তু এবাদত্তান আল্লাহরে রাজি খুশি গরিবাল্লাই গরন ফরিবো। হারে খুশি গরিবাল্লাই? আল্লাহরে খুশি গরিবাল্লাই। আল্লাহ বেশি আমল গইজ্জুন, যে আমলর মইধ্যে এখলাস নাই, আল্লাহ ইয়ান কবুল গইত্তো ন। আমল তুরা গইজ্জুন, আল্লাহরে খুশি গরিবাল্লাই গইজ্জুন, ইয়ান আল্লাহ কি গরিবো? কবুল গরিবো। এক্কান ঘটনা হইলে অনরাত্তে সহজভাবে বুঝিত আইবো। আবু মুসা রহিমাহুল্লাহ এন্তেকাল অই যারগই। কি অই যারগই? এন্তেকাল অই যারগই। ফোয়া অক্কলরে ডাইক্কি। কারে ডাইক্কি যে? ফোয়া অক্কলরে ডাকি হঅর, ওই ফোয়া অক্কল, আঁই তোঁরারে এক্কান নসিহত গরির। এক্কান কি গরির? নসিহত গরির। একজন ব্যক্তি 70 বছর, হয় বছর? 70 বছর সব সময় এবাদতর মইধ্যে সময় হারাইয়্যে। হত বছর? 70 বছর। কির মইধ্যে হারাইয়্যে যে? এবাদতর মইধ্যে। ঘরত্তুন বাইর ন অই, শুধু আল্লাহর, আল্লাহর, আল্লাহর ডাইক্কি। সব সময় সুন্নত তরিকা মতো চইল্যি, আল্লাহ, আল্লাহর রসুলে যেরকম হইয়্যে এরকম চইল্যি। হয় বছর? 70 বছর। একদিন তে এক্কান কুঠুরি বাঁধিয়েরে যিয়ানর মইধ্যে এবাদত গইজ্জে ইয়ানত্তুন বাইর অইয়্যে। হত্তুন বাইর অইয়্যে? ঘর ইয়ানত্তুন বাইর অইয়্যে। বাইর অনর ফরে কিতাবর মইধ্যে লেখের যে ওই মানুষ ইবার চোখ উগ্গুয়া মহিলা, বেগানা মহিলার মিক্কা ফইজ্জে। হন ব্যক্তির? যিবা 70 বছর কি গইজ্জে? এবাদত গইজ্জে। ইবার চোখ ফরনর ফরে ইবা গুনার মইধ্যে লিপ্ত অইয়্যে। অর্থাৎ 7 দিন 7 রাইত ইবা কির মইধ্যে লিপ্ত আছিল? গুনার মইধ্যে লিপ্ত আছিল। এই গুনাত লিপ্ত অনর ফরে একদিন তার হুঁশ আইস্যে। হুঁশ আইনর ফরে তে আল্লাহর হাছে রোনাজারি শুরু গরি দিয়ে, হায় কিল্লাম, এত বছর এবাদত গইজ্জি, আজিয়া গুনা গরি লাইলাম, তে আল্লাহর হাছে কান্নাকাটি শুরু গরি দিয়ে। কান্নাকাটি গইত্তে গইত্তে ইবা এই এলাকাত্তুন বাইর অই গিয়ে। অর্থাৎ তওবা গরিবো। আল্লাহর হাছে কান্নাকাটি গরের, তওবা গরের। যাইতে যাইতে এক্কান এলাকার মইধ্যে যাই ফোঁইছ্যে। ফোঁছানর ফরে দেখের দে কি 12 এতিম এক্কান ঘরর মইধ্যে থাকে। ওই এলাকাত্তুন বাইর অই গিয়ে যে, এই সময়র মইধ্যে তার ভুক পিপাসা অনেক বেশি। কার হাছে? ওই ব্যক্তি ইবার হাছে। হন ব্যক্তি? যিবা কি গইজ্জে? 70 বছর এবাদত গইজ্জে, গরনর ফরে এক্কান গুনার মইধ্যে তে কি অই গিয়ে? লিপ্ত অই গিয়ে। এই তওবা গরিবার লাই আল্লার হাছে কান্নাকাটি গরের। যাইতে যাইতে এক্কান এলাকার মইধ্যে ফোঁইছ্যে। ওই এলাকার মইধ্যে এক্কান ঘরর মইধ্যে যেতে ওই এন্ডে অবস্থান গইজ্যে। তাত্তে কিন্তু বহুত খাইদ্যর পিপাসা, অনেক কষ্ট অর খাইদ্যর লাই। এন্ডে বই রইয়ে, এন্ডে আছিল হজন এতিম? 12 জন। হজন? 12 জন। ইবা গেইয়ে আর হত জন অইয়ে? 13 জন। হয়জন? 13 জন। এই 12 জন ব্যক্তিরে ফতিদিন উগ্গুয়া ব্যক্তিয়ে 12উয়া রুটি দে। হউয়া রুটি দে? 12উয়া রুটি দে। এহন রুটি দেওয়ার সময় ফত্যেক জনরে রুটি দিয়ে, কিন্তু রুটি নিয়ে যে 12উয়া, উগ্গুয়া এতিমে কি ন ফায়? রুটি ন ফায়। ওই মানুষ ইবা হঅর কি, ওই তোরারে আগামী হালত্তুন তোরারে আর কি দিতাম ন, রুটি দিতাম ন। কিল্লাই? এন্ডে ভুতরে কিয়ে রুটি হউয়া লইয়ে? দুয়া লইয়ে, হউয়া লইয়ে। কিন্তু কিয়ে দুয়া ন লয়, উগ্গুয়া মানুষ কি অইয়ে যে? বাত্তি অইয়ে যে। হতা বুইজ্যন তো ইয়ান? ইয়ার ফরে এই হতা হঅনর ফরে আগামী হালিত্তুন দিতাম ন, এই হতা হঅনর সাথে সাথে বলে, ও মানুষ ইবা এরে হঅদ্দে কি, ও জাহাফনা, রুটি তারা দুয়া ন লয়, আঁই উগ্গুয়া লই যাই খাইদ্যর লাই, আঁই কি দি ফেলাই? ওই এতিমর হষ্ট অইবো, আঁই হষ্ট গইজ্যুম, ইবারে আঁই দি ফেলাই। আল্লাহ তাআলা কিছুদিন ফরে এ মানুষ ইবার মৃত্যু অইয়ে। মৃত্যু অনর ফরে আল্লাহ তাআলা ওই 70 বছর এবাদতরে ওই 7 দিন গুনা গইজ্যে ইয়ান মাফ দিয়ে। দেখের যে কি গুনার ফাল্লা কি অইয়ে? ভারী অইয়ে, গুনার ফাল্লা কি অইয়ে? ভারী অইয়ে। তারফর হঅদ্দে কি, ওই ব্যক্তি এতিম অক্কলর রুটি যেরকম ফেরত দিয়ে, এই আমল ইয়ানরে, এই গুনা ইনল্লা কি দঅ? মাফ দঅ। আল্লাহ দেখের যে কি, ওই এতিমরে উগ্গুয়া রুটি ফেরত দিয়ে যে এখলাসর সহিত, এই আমলর ফাল্লা কি অই গেইয়ে? ভারী অই গেইয়ে। আল্লাহ তাআলা তারে হন্ডে দিয়ে? জান্নাতত দিয়ে। চঅন, আমল বেশি ন, অল্ফ আমল, কিন্তু এখলাসর সহিত অন ফরিবো। এ হতাল্লাই এই দুনিয়ার হায়াত ইয়ানর মইধ্যে যেতদিন থাইক্কুম, এই দুনিয়ার হায়াত ইয়ানর মইধ্যে এখলাসর সাথে আমল গইজ্যুম। আল্লাহ তাআলা আমল গরিবল্লা তৌফিক দঅক। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আর অনারা জানন,